কিতা বা বড় ভাইসাব? কিতা রে ভাই, কই তুই এখন? তুমি অনে ফোন কিতা লাগি দিছো বা? অনে জানো রে বা, বিজির দিন আজকে, কাইল এমনে ব্যাংক হলিডে। বিজির মাঝে ফোন দিছো। কেনে, কিতা অইছে? বিজি নাই? আমি কামো ভাইসাব। ও দেখো, ও দেখো, বেবাট কাস্টমার যেনে উবাইছে রে বা, বাস স্টপর মাঝে উবাইছে দেখো। একবার তো আইলে উবাইতে পারলো না। ওই দেখো, ওই দেখো, ওই দেখো, আরো, ওই দেখো চাইন, ওই দেখো চাইন, আরো ড্রাইভার দেখো, রাস্তার মাঝখানো গাড়ির কাস্টমার লামাইয়া। এবলা ইটা ড্রাইভার এদি কিতা যে কইতে রে বা। তুই কিতা আরম্ভ করলে বে? উবা রে ভাইসাব, উবা, ও দেখো, ইয়া আল্লাহ, ও তো জবাইছে রে ভাইসাব। ও, 12 মাইলে 13, 12 মাইলে 13, 18 পাউন্ড, এবলা। আল্লাহ, দেখো, উবারে যেতা করে রে বা ভাইসাব, ইয়া মালিক, ইয়া মালিক। কিতা কাম করতায়? তুই বেফানা অই গেলে কিতা লাগে? আমি বুঝলাম না জিনিসটা। তুই কার লগে সময় পাইছো না রে ভাইসাব, অনে ফোন করতায় রে ভাইসাব, কামর মাঝে ফোন করছো অনে। তোর লগে থুড়া মাত আছিল বে, লাগি আমি ফোন করলাম। তোরে তো দিনও ফোন করিও পাই না, আস্তা দিন ঘুমো থাকস। আমি নু কামো থাকি ভাইসাব, লেটে নু কাম করি। ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। ওই দেখো, ইগো, ওই যে আসুদার লাখান দেখো, ইগো গাড়ি দিনে ঘুরার দেখো। তুই কিতা, তুই আমার কথা হুনরে নি না, তুই আসত তোর ও আরক দিন তো। উবা রে ভাইসাব, উবা, উবা, ও দেখো, খালি জবার বা, জবার। এই দেখো চাইন দিছো, দেখো চাইন, দেখো চাইন, জব দের, 7 মাইলের দের 13 পাউন্ড। দূর রে বা। ইতা খবিসর কোম্পানি অকল তোর লগে কিতা যে কাম করতায় রে বা। এই, তুই ইতা কিতা আরম্ভ করলে বে? কিতা আরম্ভ করলে? তুই উবা, উবা, আমার কথা হুন, কথা বল। উবা রে বা, উবা, বন্ধ করি দে রে বা, উবা, বন্ধ করি দে। ইয়ো, ও দে, ও দে, ও দে, ও দে, ও দে। আর আমরা তাইনতে এক জব দে দেরা রে বা। কও চাইন ভাইসাব, কও চাইন, কিতা বা? তুই, আমি বুঝলাম না জিনিসটা। তুই ট্যাক্সিত কাম কররে, হে? তুই দেখি এখন তোরে ফোন করি, তুই কিতা উতা করস না কিতা সবসময়? ও গালাগালি করস আর জিও করস? কিতা বা, গালাগালি কিতা এখান? ও, গালাগালি ইতা তো করা লাগে বা, ইতা বা। ও তে বেবাটর লাখান বয় বাস স্টপর মাঝে, ইনো বাস স্টপর মাঝে আমি গিয়া তুলতাম কিলা গিয়া কও চাইন? ঠিক আছে বে, তে তো মানুষরে বুঝাইতে, তে কাস্টমারে কইলে তো কাস্টমারে বুঝে, ই কাস্টমার লগে বেয়াদবি করিয়া গালাগালি করিয়া, ই যে কাম তোরে দিছে, যে কোম্পানিয়ে দিছে। বুঝতায় না ভাইসাব, তুমি ইতা কাম করো না, তুমি ইতা বুঝতায় নায়। ইতারে কইলে যদি বালা এক জাগার মাঝে উবাইতো নায়, উবাইতো নায়, এই সময় গিয়া উবাই থাকবো রং জাগার মাঝে, ও উবাই থাকবো কর্নার মাঝে, উবাই থাকবো ট্রাফিক লাইটর মাঝে, তখন আমরা কিতা করতাম? মুখে দিয়ে গাইল তো তুই অতটা উত্তেজিত অইরে কেনে বে, আমি বুঝলাম না জিনিসটা। তুই ই যে কাম কররে, কাম করিয়া তো তোর বেতন চলে, তোর ঘর চলে, চলের না নি? চলের তো বা, বুঝছি বা, এখান তো চলের। তে? মানে ইতা করলে তোমার কও চাইন, ইতা তোমার গাইলে তে না, তে কিতা করতা ইতারে? আমার কথা হুন রে ভাই, যা দিছলাম তোরে ফোন আর ওটা জিনিস মাতবার লাগি, এখন ই জিনিস আমি বুঝলা বইতাছি। তোর যে কাণ্ড আরম্ভ করছত আর যে মাত আরম্ভ করছত, হুন রে ভাই, যে ইতা শব্দ অকল ব্যবহার করিয়া নায় নি, খানোখা তুই তোর মুখ খারাপ কররে কিতার লাগি? তুই একটা জিনিস তোর বালা লাগে না, তুই তারা কাস্টমার আইয়া হামাইলে গাড়ি তারারে বুঝাইয়া কইস বুলে, "আমি বাস স্টপ থাকি পিক আপ করতাম পারি না, জিগজ্যাগ থাকি পিক আপ করি।" তারারে এডুকেট করিয়া দিতা। তুমরা যদি এডুকেট করাও না, তে আর কে করতো? ইখান ঠিক আছে, ও তো তারা কইতো, কইলে তো তারা কয়, "ও, সরি, তে আমি জানি না, তে কিতা," ওটা কয়। তে ইতারা ওটা কত তো কইলাম তে, ও তো এগুরে একবার কইলে রে ভাই, এগুরে একবার কইলে ভবিষ্যতে এগুরে আরবার সমান মিস্টেক করতো না। আর ও যেনে তুই নানানটা আমার সামনে কইলে যেনে ও, যা শব্দগুলো আমি আরবার রিপিট করতাম চাইরাম না। ই নিজর মুখ খারাপ করিয়া ফায়দাটা কিতা? ই কিতার লাগি মুখ খারাপ করে? তারা ভাইসাব, মানে আমরা তো ইচ্ছা কইরা করি না বা, উতা তারা উল্টা পাল্টা দেখলে উনু গাইলেই মুখে দিয়ে করতাম কিতা কও চাইন। তুই আখতা একদিন ফোন করি, ফোন করিয়া কস বুলে বইতাছত মেশিন অন করিয়া কাম দেন না, কাম দেন না, আর দিলে যে দূরই দেয়, লোকাল দেয় না। ইটা কিতা তোমার ইচ্ছা, তোমার ইচ্ছা অইলে তেন তুমি নিজে গিয়া কোম্পানি এটা খুলিলাও না। তে তো ফরার কাম করার দরকার নাই। আমি তুকাই খালি দিত লোকাল দিলা দূরই। তখন কিতা করবা? এর মাঝে দূরই দেয়, তে তোমার দেড় পয়সা কম। অনো যাইতা গেলে অত দূরই বা। আমি বুঝি না জিনিসটা, তুই আমার কথা হুন রে ভাই। ই মুখ খারাপ করিয়া, গালাগালি করিয়া, তুই যদি একটা জিনিস তুই মনে করস কাস্টমারে ভুল করে, তে তুই কাস্টমারে এডুকেট করতে অইবে। তুই তারার লগে বেয়াদবি করলে তো অইতো নায়। তারা তোর রুজি রুটি তারাও দের না নি পয়সা ইগুন। তারা যদি তোর গাড়িত আইয়া উঠতো না, তোর কোম্পানি ব্যবহার করতো না, তে তুমরা যেরা যেরা ই কোম্পানি লই কাম করো, তে এরার কাম থাকলো নি? এরার তো কাম থাকলো না নি। ইখান ঠিক আছে, যেখান কইরা ইখান ঠিক আছে। তারা ছাড়া তো আমরা পয়সা পাইতাম কই থাকি, ইখান ঠিক আছে। কাস্টমারে না চললে তুমার ই পয়সা আইবো কই থাকি? ইখান তো বুঝরাম। তে ওটা যদি বুঝোস, তে ই কিতার লাগি একলা একলা গালাগালি করস আর একলা একলা মন খারাপ করস আর চিল্লাচিল্লি করস? আমি বুঝরাম, বুঝিয়া তো উঠতে পারলাম না কুনটা। ইতা করিয়া ফায়দা কিতা? আসলে রে ভাইসাব, ইখান যেখান কইরা তুমি, ইখান ঠিক আছে, ওই আমরা গাইলটা দিলাই আসলে ঠিক আছে, বাট ইটা তো ইচ্ছা কইরা, মানে অটোমেটিক আইও ইটা, যে সময় দেখি উল্টা পাল্টা কইলে না নি, অটোমেটিক মুখে দিয়া আইও, ইটা তো মনে অভ্যাস অই গেছে ভাইসাব। এখন দেখ, তারা তো সকলে তো আর বুঝের না তুই কিতা কইরে। এখন আমি বুঝরাম, আমার গেছে খারাপ লাগে। আমার কথা অইলো, তুমরা প্রফেশনাল চাকরি একটা ধরছো, তুমরা মাইনষরে এডুকেট করতায়, মাইনষর লগে বেয়াদবি করতায় না। আর একলা একলা নিজে গালাগালি করিও তো নিজর মুখ খারাপ অর না নি? তুই একলা একলা ভাইসাব যেখান কইরা রে বা, আসলে ইখান ঠিকউ। কেনে তারা তো আর ই ভাষা বুঝের না, আমরা তো গাইল্লাই তো, বাংলায় গাইল্লাই, ইখান তো বুঝে না। বুঝলে তুমার অন্য কিতা গাইল্লাইবার, হুন রে ভাই, কাম করাত গেছো, সব কামো আর স্পেশালি ট্যাক্সি, অউ যেনে কইলে যেনে বাস স্টপো টিকেট দিলাইবো, ইতা করবো, ইতা করবো। আমার কথা অইলো, ইটা ই কামো ধৈর্য ধরা লাগে রে ভাই। তুই ধৈর্য ধরতে অইবে, তুই কাস্টমাররে এডুকেশন দিতে অইবে। আর নিজর মুখ নিজে খারাপ করার দরকার নাই রে ভাই, যেটা দেয় খুশি অইয়া কপালো যেটা আছে, ওটু রুজি করবে, আর বেশি রুজি করতে পারতে নায়। আর ই, আর কতগু আছইন না নি, যেনে ঘুড়ার দৌড় দৌড়ইন, চাইরোমুখা টেকা খালি, টেকা খালি বানাইতা বানাইতা, কিন্তু রিজেকো যত আয় রে ভাই, অখানউ আইবো। ইখান ঠিক আছে ভাইসাব, আসলে রে বা, আমরা তো আসলে রং করিলে, আসলে জানি হুনি আসলে এটা রং করি, ওদের গাইল্লিয়া তো আসলে গুনার বাকি এর আমারও। ওটা তো আমি কইতাম চাইরাম, যতটা তোর কপালো আছে রে ভাই, অতখানউ আইবো। আর যদি দেখো যে একটা মানুষে রং করে, তারে এডুকেট করাইবার দরকার। আর অউ যেনে তুমরা, খালি তুইও নায় রে ভাই, আরো দেখছি আমার ফ্রেন্ড মধ্যে তো যেনে চালাইন যেনে গাড়ি, ইয়া মাবুদ, অত বদনামি, অত বদনামি। কিন্তু অউ দেখো তারা প্রত্যেক দিন অউ কোম্পানির লগে অউ মেশিন অন করিয়া বার অয়। ইখান ঠিক আছে, যেখান কইরা ভাই, যে ঘুরে ফিরে তো আমরা ওগুর লগেও করা লাগের। আমরা তো যত গাইল বকা দেই না, নে ঘুরে তো আমরা ওটার লগে কররাম ইবার। তো আমি তোরে একটা বুঝাইতাম চাই রে ভাই, ই খানোকা ই মাথা গরম করিস না, আর বাদ শব্দ অকল ব্যবহার করিস না। ও আল্লাহর মুখে চাইয়া যত রুজি করা যায় রাইত, অত রুজি করবায়। আর ই গালাগালি করিয়া তো রুজি বেশি অইতো নায়। আর একজন মাইনষর লগে বালা ব্যবহার করলে তারাও তুমারে বালা ব্যবহার দেখাইবো। এখন যদি বাস স্টপো যদি একজন মানুষ উবাই যায় আর তুমি যদি চুকচাক করিয়া কপাল যেনে কুচ করিয়া তুমি তারে তুলবায়, তার লগে একটা রিলেশনশিপও ইয়ে করতো নায়, টিপ দিতে অইলেও দিতো নায়। আর তোর স্টার যেনে দেইন, যেনে স্টার না কিতা যেনে দেইন বে, আর আপর মাঝে। তারা আপর মাঝে স্টার দে, তো 5 স্টার পর্যন্ত আছে, 1 থেকে 5 স্টার। ওটাউ কইরাম যে স্টার দেয় যেনে, স্টার দিলে তুমি যদি চোখ রাঙ্গাও তারার মুখা, কপাল কুচ করো, তে তো তারা এমনেও তুমারে বালা পাইতো না। আর তুমার গাড়িত বইয়া মাততো কিতা? আর যাইবার সময় আর 1 স্টার দিয়া যাইবো। ইখান ঠিক আছে ভাইসাব, তুমি যেখান কইরায়, আসলে আমরা রং কররাম রে বা। আসলে আর ইতা করতাম না ভাইসাব, আইজ থাকি ইতা বাদ রে বা। আসলে ধৈর্য ধইরাউ করতাম অইবো কাম, আসলে ইলা গালাগালি করলে ভাইসাব, গুনার বাগি আমরা নিজেও অইরাম। বুঝছইন নি? আর আমি ওটাউ কইমু, আসলে আমরা যেবা যারা ওইটা কাম করি, আসলে ইটা ঠিক নায় রে ভাইসাব, আসলে আমরা তো বুঝি না। না বুঝি আসলে আমরা ই জিনিসটা করি, আমরা অটোমেটিক ইটা যে কামর থ্রুতে যে সময় উল্টা পাল্টা করে না নি ভাইসাব, তুমি তো ইতা করো না, উল্টা পাল্টা যে সময় করে না নি, অটোমেটিক মুখে দি গাইলে ভাইসাব। ও না রে ভাই, গালাগালি করিয়া কুনু ফায়দা না রে ভাই, গালাগালি করিস না। আর আসলে আমরা ইটা চিন্তা করি না ভাইসাব, বলে আমরা কিতা কররাম, আর ওই যে গাইলটা দিলে আসলে ইটা তো ঠিক নায় আসলে। কত অইলো রে ভাই, আমার কথা হুন, যদি মুখো যদি আসি লইয়া যদি কাম করো নাইনি, কাস্টমারে দেখলেও তুমারে মায়া লাগবো, তুমার লগে বালা ব্যবহার করবো। তুমি যদি এখন কপাল কুচ করিয়া গাড়িত যে সময় আইয়া হামাইবো তুমার, তুমি তার লগে কপাল কুচ করলে, অত তুমার একটা রিলেশনশিপ আছে যেনে, মাইনষে গাড়িত হামাইয়া মাতে না নি, হাই হ্যালো কয় না নি, তুমার চেহারা মুখা চাইয়াউ হে বুঝিলিবো যেনে তুমি বুঝিলিবো, ইখান ঠিক আছে, যেখান কইরা ইখান ঠিক আছে, ইখান বুঝিলিবো। তুমারে জাজ করিলিবো, কইবো যেনে ইগু তো ওই হ্যাপি মাইন্ডর মানুষ নায়, ইগুরে কিতা মাতাইতাম। কুনু গাড়িত আইয়া হামাইলেও তো একটা বাড়িয়া আরম্ভ অই যায়। ঠিক আছে ভাইসাব, তে অনে কিতা করমু নে, অনে আমি ও বাক্কা বিজি আছে ভাইসাব আজকে। যা, ঠিক আছে, কাম কর, কাম কর। গাড়ি বেশি টানিস শুনিস না, বুঝছত নি? আস্তে ধীরে চালাইস। আর কাস্টমার গাড়িত আইলে কাস্টমাররে মাতাইস, হাসি খুশি, তোরও শিফটটা যাইবো বালা, আর মনটাও বালা থাকবো। আর ই যে কোম্পানি লই কাম করে রে ভাই, কোম্পানির বদনাম আর ইতা বদনাম করিও না, আর গালাগালিও করিও না, ইতা করি কুনু ফায়দা নাই। ইখান ঠিকও কইছো ভাই সাহেব, ইখান যেখান কইছো তুমি ঠিকও কইছো। আসলে আমরা রং কররাম, ইনশাআল্লাহ ইতা করতাম না ভাই সাহেব। আল্লায় জানো ইলা করাইন না, চেষ্টা করমু আর ইতা করতাম না, বুঝছো নি কথা? আর আমার কথা হইলো ভাই সাহেব, আপনে মাথা এটা আসলে মাথার মাঝে আইছে ভাই সাহেব, নাহলে আসলে তো ডেইলি ইতা করি। আচ্ছা, আচ্ছা। ইলা করে যাই হোক, কইছেও না। বুঝলে হইছে রে ভাই, বুঝলে হইছে তুই, বুঝছত নি? অনে কিতা করি ভাই সাহেব, রাখি দেই, অনে বাক্কা একটু বিজি আছি, বুঝছো নি? ব্যাংক হলিডে নাই তো, বুঝরা নি? আগামী কাইল তো ব্যাংক হলিডে নাই, তোরা কিছু বিজি হর। আচ্ছা, আচ্ছা রে ভাই, ঠিক আছে, কাম কর, আর কাইলকু দিনও দিস আমারে ফোন, ও আমি যেতার লাগি তোরে ফোন করছিলাম, ইতা লইয়া তো আর মাতো হইলো না, তা কাইলকু মাতমু নে আবার ফোন করি। আইমুনে, আপনার ঘরো কালকে একবার আইমুনে দিনও। তে ঠিক আছে রে ভাই, ওকে। ওকে ভাই সাহেব, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।